오늘 하루도 굿, 요즘은 좋은 꿈 이상해 내 침대에 행복만 남았나 봐 이제 앞으로 계속 주, 행복하니 기분 눈으로 살자 내 친구들도 더 행복해지길 선물 두 개 더 돈 보다 중요한 게 훨씬 더 많아 이제 알겠어 벗어났지 밑바라 사기꾼들은 말 못 걸어 이따라 난 다시 나를 믿어 가운데 손가락 항상 나쁜 생각도 했지만 지금은 달라진 삶에 감사해 너가 있어서 내가 행복해졌지 전부 다 코치고 코치 풍패밀리 내쉬빌 투어 자 어제 저기 동남부 검도 2차 선발전 세컨드 트라이아웃을 마치고 오늘 일요일인데 집에 가기 전에 레슈빌 한번 들렸습니다 여러분 레슈빌 한번 돌아볼까요? 레슈빌 좋아 좋아야 좋아요 좋아요 네 슈빌 파르테온 신전 네 슈빌 네 알겠습니다 돌아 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 레슈빌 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 파르테온 신전 어때요? 아 너무 맛있다 좋아요 멋있네 레슈빌 좋죠 네 안녕히 계세요 이 기억까진게 없어서 놓쳤던 사랑하리리라 이별 지난 시간이 아프고 힘들어도 난 희망은 아니라 오늘 하루로 아프고 싶어요 요즘은 좋은 꿈 이상해 내 심대에 행복만 남았나 봐 이제 앞으로 계속 주 행복한 이 기분 눈으로 살자 내 친구들도 더 행복해지길 선물 두개 더 아프고 싶어요 아프고 싶어요 아프고 싶어요 감사합니다.